여러분은 혹시 줄리아를 아시나요? 1999년 3월 1일 태평양 심해에서 정체불명의 소리 줄리아가 포착되었습니다. 약 2분 43초간 이어진 이 굉음은 태평양 전역의 음향, 탐지 장비에서 감지될 만큼 강력했으며 분석 결과 일부 해양 생물의 소리와 유사한 주파수를 보여 과학자들을 충격에 빠뜨렸습니다. 만약 생물이 낸 것이라면 그 크기는 흰 수염고래의 수십 배, 몸길이 최대 800m로 추정되었습니다. 빙산 충돌이나 지진 같은 자연현상이 원인으로 제기되었지만 위치와 환경을 고려할 때 가능성이 낮아 논란이 이어졌습니다. 줄리아는 현재까지도 심해 속 초거대 생물의 존재를 암시하는 미스터리로 남아 바다가 가진 무궁무진한 신비를 상기시킵니다. 바다는 얼마나 많은 미스테리를 갖고 있을까요? 그리고 줄리아는 무엇일까요? 아시는 분은 댓글로 알려주세요. 감사합니다. 구독과 좋아요 부탁드립니다.